전 선배! 야야야야, 이거 무슨 일이야? 잡아! 괜찮아? 괜찮아요? 어떻게 된 거예요? 모르겠어. 누가 물 밑에서 날 끌어당기는 것 같았는데 그때 발을 헛디뎠나 봐. 아이고, 피난다. 잠깐만, 우리 약 없는데 우리? 제가 사올게요. 내가 장난치지 말랬지. 너 때문에 서현 선배 다쳤잖아. 나 때문이라고? 내가 한 거 아니거든? 서현 선배 옆에 너밖에 없었는데 그럼 누가 그러냐? 나 아니라고 했다. 아니긴 뭐가 아냐. 너 어제부터 서현 선배 계속 괴롭혔잖아. 왜 이렇게 심술인데? 심술 좀 부리면 안 돼? 너 꼴 보기 싫어서 그랬다 왜? 너 지금 내가 안 챙겨주는 것 때문에 그래? 그러니까 따라오지 말고 집에 있으랬지. 유치하게 뭐한 짓이야? 유치하게 굴어서 미안해. 너 귀찮게 괜히 따라오네. 헛디뎠나 봐. 아이고, 피난다. 잠깐만, 우리 약 없는데 우리? 제가 사올게요. 내가 장난치지 말랬지. 너 때문에 서현 선배 다쳤잖아. 나 때문이라고? 내가 한 거 아니거든? 서현 야야야야, 이거 무슨 일이야? 잡아! 괜찮아? 괜찮아요? 어떻게 된 거예요? 모르겠어. 누가 물 밑에서 날 끌어당기는 것 같았는데 그때 발을 선배 옆에 너밖에 없었는데 그럼 누가 그러냐? 나 아니라고 했다. 아니긴 뭐가 아냐. 너 어제부터 서현 선배 계속 괴롭혔잖아. 왜 이렇게 심술인데? 심술 좀 부리면 안 돼? 너 꼴 보기 싫어서 그랬다 왜? 너 지금 내가 안 챙겨주는 것 때문에 그래? 그러니까 따라오지 말고 집에 있으랬지. 유치하게 뭐한 짓이야? 유치하게 굴어서 미안해. 너 귀찮게 괜히 따라오네. 서현 선배!